যাই হোক, আমরা একজন বৃদ্ধ চাচারে পাইছি, তানর বাড়ি কোন জাগাত এখন আমরা জানি না। তবে দেশ বিদেশর যারা লাইভে যুক্ত আছইন, আপনারা অবশ্যই ভিডিওটা যদি দেখইন, আপনারার চকুর নজরে পড়ে, তে মানবিক দৃষ্টিতে আল্লাহর ওয়াস্তে আপনারা একটুতা শেয়ার দিবা। তানর বয়স কতটুকু আমরা জানি না, তবে তানরে আমরা সন্ধ্যার আগ মুহূর্তে আমরা পাইছি সিলেট দক্ষিণ সুরমা মোল্লারগাঁও গোয়ালগাঁও এলাকাত, যেটা অইছে গিয়া একজন ভাইর বাড়িত। আপনার নামটা কিতা ভাই? আব্দুল আহাদ। আব্দুল আহাদ তানর নাম, তানর বাড়িত আছইন। বিশেষ করিয়া এই চাচারে লইয়া থানাত যাওয়া অইছে, থানাত তো তারা রাখছইন না, কারণ অইলো গিয়া তারা চেষ্টা করা যে পরিবারর গেছে কুনু লাখান সন্ধান, যদি কুনু পরিবারর সন্ধান মিলে তাইলে তানর পরিবারর গেছে পৌঁছাই দিবা, কিন্তু ইলা লাখান কুনু লোকেশন বা কুনু তথ্য আমরা পাইছি না, যার কারণে এই ভিডিওটা আপনারারে দিরাম। অবশ্যই যারা দেখরা ভিডিওটা, আপনারা মানবিক দৃষ্টিতে এই ভিডিওটা শেয়ার দিবা। আমরা মোবাইল নাম্বার, বিশেষ করিয়া যারার গেছে আছইন, তারার নাম ঠিকানা সব কিছু আমরা দিমু। আর আমরার বর্তমান যে চেয়ারম্যান আছইন মোল্লারগাঁও ইউনিয়নর, তান লগেও আমরা যোগাযোগ করছি। তাইন কইছইন যে আপাতত এই তারার বাড়িত বা তারার গেছে রাখার লাগি সামাজিক যোগাযোগ মাধ্যম ফেসবুক বিভিন্নভাবে আমরা চেষ্টা করাম তানর পরিবারর সন্ধান মিলাইবার লাগি, কিন্তু এখন পর্যন্ত আমরা পাইছি না। তবে আপনারার গেছে আমরার আকুল আবেদন, তানর পরিবারর গেছে পাওয়ার লাগি আপনারা একটু লাইভটা বা ভিডিওটা একটু শেয়ার দিবা। ওই দেখো তানর একটা গেঞ্জি ফিন্দো আছে আর একটা লুঙ্গি ফিন্দো আছে। আপনারা যারাও আছইন মানবিক দৃষ্টিতে একটু শেয়ার করবা। কিলা পাইছো তুমি তাইন, হোসেন? ভাই, সন্ধ্যার সময় আইয়া তাইন প্রথমে সারা এলাকাত আটাচরা করছইন, বিভিন্ন বাড়িত গেছইন, কম বেশ সবে দেখছে। আর সন্ধ্যার সময় আইছইন ও বাড়ি, আওয়া বাদে ওটা কইছইন যে আমার কুন্তা খাইবার দেও। তো তাই চাচিয়ে, তানোর ওয়াইফে তানরে চা দিছইন, চা দিয়া চাও খাওয়া বাদে কল্লাটা তুলো, চাচা, কল্লাটা তুলো। দোয়া করা খাইয়া ঘুমাই গেছইন। তো চাচা ওই সময় শার্ট পিন্দে বার হইছইন যে আমরার মসজিদো ইয়ে করার লাগি। তো আমারে পাইলিছইন রাস্তাত। তো রাস্তাত পাইয়া আমার ওটা হলো চাচা বা ওর একটা সমস্যা হইছে। তো আমি আইছি, আইয়া দেখি যে ওলা ওলা মুরব্বী একজন, তো মুরব্বী একজনরে কিতা করা যায়। তো আমি বহুত ফেসবুকও, তারপরে আপনার বিভিন্ন আমরার এলাকাত বড় ভাই আছইন বা লাগা এলাকার সদরিগাঁও মোল্লারগাঁও ইউনিয়নর যত যা আছইন বড় ভাই, সবর মোবাইলও হোয়াটসঅ্যাপর মাঝে দেওয়া হইছে যে, আর ফটোগুলা ফেসবুকেও দেওয়া হইছে যে কেউ যদি কোনো সন্ধান পাইয়া থাকইন, তে আমরার লগে যোগাযোগ করার লাগি। আমরা থানাতও গিয়া অবজার্ভ করছি যে থানা থাকি ও আইছি আমরা, যে থানাত লইয়া গেছিলাম, থানায় গছিছে না, যে মুরব্বী মানুষ দেখিয়া কইছে যে আবার লইয়া যাও গি বাড়ি। তারপরে আমরা চেয়ারম্যানরেও অবগত করছি যে তানোর যে শুভাকাঙ্ক্ষী আছইন, যে তারা যাতে মনে করে যে হয়রানি হয় না, আমরার গেছে আছইন। আর যদিও আমরার লাইভটা দেখিয়া থাকে, তারা আইয়া লইয়া যাইতো। আর স্ক্রিনের মাঝে আমার নাম্বারটা দেওয়া আছে, যে কোনো সময় যোগাযোগ করবা। তোমার নাম্বারটা কও ভাই। 01777182159। আবার কও। 01777182159। যাই হোক, আমার এক ছোট ভাই, তার নাম পাবেল, তার নাম্বার দেওয়া হইছে। আপনারা অবশ্যই মানবিক দৃষ্টিতে আবার কইরাম, একটুতা শেয়ার দিবা, শেয়ার দিয়া এই যে বৃদ্ধ চাচা আছইন, তার পরিবারর সন্ধানটা যে কোনো অবস্থানে আপনারা পাওয়াই দেউকা। ভালা থাকউকা, সুস্থ থাকউকা। আসসালামু আলাইকুম।